แม่ให้หลานเอามาหว่านนี่แม่ นี่ล่างมาหว่านนี่ลูกนี่ ให้ปลากิน แล้วก็เผาไล่เป็ดซะก่อน ได้ ย่านเป็ดมากินหัวอาหาร เอามาหว่าน เอาถังให้มันโลดแม่ หว่านลงไปให้ปลาเข็งกินนี่ ปีแล้วนี่น้ำบ่มีน้ำแม่เอ้ย มันหลุดเนาะ น้ำมันหลุดขุ่นเนาะ เออ ปีนี้น้ำใส โห น้ำไหลลงคู่มื้อหั่นเด้ เห็นบ่ มาแล้วนะแม่ ปลาตัวใหญ่ ไล่มันไปก่อนแม่ อีแม่นะไล่มันไปก่อนค่ะ สบายดียามแลงๆ เด้อพี่น้อง สบายดีพี่น้อง มีอันฝรั่ง ลาวเป็นกะเทยคืออีแม่นี่แหละ ลาวแชทมาเดี๋ยวนี้ เฮาก็อ่านได้แน่ บ่ได้แน่เนาะ ภาษาอังกฤษก็เฮาก็ใส่ Google เฮาใส่ Google แปลภาษาเอา เฮาน่ะแชทเป็นภาษาไทยไป ฉันทำงานอยู่ในสวน ก็เลยว่า แต่ว่าฝรั่งเพิ่นอยู่ประเทศสวีเดน มื้อนั้นลาวโทรมา ห้วย เปิดวิดีโอคอลกัน ลาวก็ว่าภาษาอังกฤษ หยังน้อบาดนี้วะ ภาษาอังกฤษคือบ่ปากนะปูน้อวะ กูสิรอดอยู่บ่เด้ ฟังได้ แบบภาษาทักทายนะ ฟังออกอยู่ แต่ว่าแปลบ่เป็นบางคำกะ เฮียนกาย เออ พอ พอแล้ว มาน้องพี่ ก็ยังคอยเว้าคอยจากันอยู่พี่น้อง ยังบ่ทัน อันนี้ ในไซยังหลายอยู่หัวอาหาร เอาไปหว่านอยู่นอก แล้วก็เขามาหว่านให้ตัวนี้ ความสุขของข้อย ความฝันของข้อยก็บ่มีหยังหลายกะส่ำนี่แหละ มีฮั้วมีสวน มีต้นไม้กินหมาก ส่ำนี้ มีฮั้วมีสวน มีต้นไม้กินหมาก มีเงินใช้ มีเงินซื้อกิน อยากกินหยังก็ได้ซื้อกินนะ เออ นั่นแหละ จบแล้วชีวิตฉัน พอ บ่ได้อยากได้หยังเพิ่มแล้ว อีหลีได้พี่น้องเอ้ย คันสิ่งที่เราอยากได้มันก็เป็นไปบ่ได้หั้นเด้ มันเมื่อย เมื่อยได้ ดิ้นรนหลายก็เมื่อย เมื่อย พอแต่ได้กินได้ใช้แล้วก็พอ ส่วนอัปเดตอาการบักหรั่งบ่พี่น้อง เฮาสิเว้าให้ฟัง FC หลายคนที่คอมเมนต์มื้อเช้านี่เนาะว่า ไปไทยแฮ่งกะหลาย ยาแฮ่งกะหลายอยู่ไทย อ้าว พี่น้อง ยาหลายติอยู่ไทยนะ ใส่ว่าปราบเบิดแล้ว ข้อยแซวเด้อพี่น้อง บ่แม่น ใส่ว่าปราบเบิดแล้ว พันยังมีหลายอยู่บ่จ้า มันก็มีเบิดทุกบ่อนนั่นแหละเนาะพี่น้องเนาะ เฮาฮู้อยู่ว่ามันมีนะ แต่ว่าหลายๆ คนที่มันแบบติดยาแฮงๆ นะ คันมันข้ามไปอยู่ไทยปุ๊บ มันหากเป็นคนใหม่เลยได้พี่น้องเอ้ย เฮาเห็นหลายคนอยู่ มันก็เป็นคนใหม่ ไปอยู่พุ้น มันบ่กล้าพี่น้องเอ้ย มันบ่กล้าเฮ็ด มันเป็นหยัง มันย้าน มันบ่แม่นบ้านมัน คนนะ คนติดยานะ หว่านลงไปละ หว่านลงไป อยู่พุ้นนะมันย้าน มันบ่กล้าเฮ็ดได้ บ่ย้านก็ลองเบิ่งแล้วเจ้าเอ๋ย เอาไปเอาจริงผัดหนักอีก อันนี้ที่มันกล้าเฮ็ดนะ มันอยู่บ้านมันเอง มันเลยแบบ เออ กูอยากเฮ็ดหยังก็เฮ็ดนะเด้ กูสามารถเฮ็ดได้ สมองยังอยากซ่าอยู่ สมองยังบ่ได้สั่งงานอยู่ ก็หลายคนก็คอมเมนต์ว่า เออ ระวังมันอันนั้นเด้อ อันนี้เด้อ อันตราย โอ้ บ่เป็นหยังดอกพี่น้อง บ่เป็นหยัง คันเราคิดดีมันก็ดีเองแหละ มันก็ เฮาก็พออันนี้อยู่ คันมันแบบหนักแฮงแบบเว้าบ่ฮู้เรื่องนะ เออ เฮาสิให้มันอยู่นำหัวเฮ็ดหยัง ก็ให้มันเมือแล้ว เออ ถามคำตอบคำ ก็ยังอันนี้อยู่ พอเวลาใช้งานมัน ให้มันเฮ็ดนั่นเฮ็ดนี่ มันก็เฮ็ดอยู่ปกติเด้อ แต่ว่ามื้อวานนี่มันบ่เว้านำอีแม่ซอนได๋ มื้อนี้มันเว้านำ มันถามอันนั้น ถามอันนี้ ถามแม่ใหญ่ซอน กับมื้อคืนนี้ มื้อคืนนี้มันเมือแหละ มันเมือแหละ มันเว้าทำนองมันห่วงเมียมันนี่แหละ เว้าทำนองหึงอีแม่นี่แหละว่า เออ เว้าแต่เรื่องผู้บ่าวว่าซั่น บ่าวนั่นบ่าวนี่อยู่มันว่า มันมาเว้าสู่เอื้อยมันฟัง เอื้อยมันเว้าให้ฟัง มื้อแลงน่ะสิให้อีแม่ซอนนอนนำกับจีโน่ ว่ะ นอนอยู่ตูบนี่ นอนเฝ้าเบิ่งมันหั่นแหละ แต่เฮาก็กำชับอีแม่ว่าบ่ทันอยากให้อีแม่เว้าหยังหลาย แบบบ่อยากให้อีแม่รื้อฟื้นเรื่องความฮักก็ดี เพราะว่าตัวนั้นมันตัดออกไปแล้ว สมองมันล้างออกไปเรียบร้อยเบิดแล้ว มันบ่เหลือหยังแล้ว อันที่ว่าความฮักที่มีให้แม่ใหญ่ซอนนะ เลิศว่ะ น้าสาย ยังหลายอยู่บ่ฮะ เออ เอาลงเบิดหั้นแล้ว จวกลงบาดเดียว พี่ หว่านมันพี่ มุมนี้ โอ้ จบ ไปเฝ้าอยู่คลองผมบัดนี้ แม่ใหญ่เฮ็ดหยังนะ ฮะ แม่ใหญ่เฮ็ดหยัง ยังอยู่นะฮะ เล่นอยู่ จะแม่นซาด แม่ สมบูรณ์บ่แม่ สมบูรณ์แล้วผัวมา เมื่อคืนนี้เราไห้นะผัวเราสิว่าบ่พี่น้องเอ้ย เบิดแล้วเนี่ย น้ำมันก็ลาย ไป ย่างออก เอามีฮอดต่อแม่ คือมีต่อยามนี้ แต่ว่ามันหากิน อุดมสมบูรณ์นะแม่เนาะ โดย ได้มะม่วงจับ จักว่าสิจับส่ำใด จับ ปีนี้บ่มีเห็ดปีนี้ เพราะว่าสั่งเห็ดแล้วมันบ่มาส่งให้ คนขายเสื้อเห็ดนั่น นี่ต้นนี้ก็ติดนี่นะนี่ เออ ต้นใต้นี่ก็ ขอให้ติดเด้อ อันนี้มะม่วงโลแม่เอ้ย อันนี้ได้ อ่ะ ที่คือไปจับ ติดนี่ซุ่มๆ หาสิกิน หน้าขาด แซ่บหรือไว้ว่า เห็นบอกเขาเจ้าขายหน่วยละ 10 บาทให้ดิ นี่แหละ บัดยามนั้นนะ 10 บาทก็ได้บ่ได้อยากเนาะ เที่ยงพามากัด งัวเขาบ่ แม่นโพด อ่ะ มันยัน เพิ่นยันลืมอัดประตูนี่นะ หอกห้อยงัวกัด พูน มันเข้าทางพูน อะไร ทางพูน ทางห้องน้ำ เออ พี่น้อง แม่มาพี่ก่อน ฝากเป็นกำลังใจให้แม่ซ้อนหน่อยเด้อพี่น้อง หลายเด้อ FC แต่ละช่องแต่ยังแต่สภาพแต่อยากให้แม่ซ้อน เออ อย่าพลาดแต่อยากให้แม่ซ้อนอะไรแม่วะ คือว่าอยากให้เขาวัดเขาว่าอะไรพี่น้องเอ้ย แม่น ยังอยากให้อีแม่นะ ให้อีแม่นะตัดใจ ให้อีแม่นะทำใจแล้วเข้าวัด เข้า โอ้ย ตอนนั้นน่ะมันยากพี่น้องเอ้ย ขายบ่ถืก มันยากเด้ ผู้บอกเข้าวัดนั่น ผู้บ่ถืกมันก็ว่าได้ ผู้ถืกได้มันใจอยากขาดพี่น้องเอ้ย มันรำคาญอีหยังก็สู้ สู้ เออ ผู้ที่ถืกอยู่นะมันฮีเขี้ยว แล้วก็ ผู้พังผ้า แต่แม่บ่ไหล ผู้มันลงไปกินไปแล้ว อัน ก็ยังอยากให้อีแม่ตัดใจ เป็นไปบ่ได้พี่น้องเอ้ย บักหลังก็อยู่นี่ อีแม่ก็อยู่นี่ อยู่ร่วม เฮ็ดเวียกร่วมหน้า พันผ้าร่วมกัน สิมาอยู่ไผอยู่มัน มันก็บ่เคยอยู่เคยนำ จนสิพอปีพี่น้อง แต่เขาผู้อยู่นำกันละเดือนสองเดือนก็ยังคิดฮอดจอดถึงกัน อันนี้จนว่าสิพอปี เฒ่าก็จะแม่นฮีเขี้ยวเนาะ มันก็ได้ บ่ขอนก็ขอนไปละปีนะก็ได้ พี่น้อง แล้วเบิ่งเฒ่าแล้วก็ยังฮีเขี้ยว เฒ่าพอขี้ลมพอตัดหา โอ้ย เออ พี่น้องเอ้ย พันปานนี้แล้ว อันนั้นแม่ สู้ชนแบบ มาดูแม่ เดี๋ยวเอาประตูลง มันบ่ทัน เข้าไปใส่นี่ เข้าบักโหนกไปใส่ บ่จักเลย แม่นเตะต่อบ่ แม่นก็บ่จัก อยู่นำกัน ออกเข้าออกมาก่อน อีแม่เสร็จแล้วตอนนี้ อีแม่สิขึ้นเมือบ่ ไม่นะ จักหน่อยไม่รู้ เออ บ่ได้ขึ้นเลยนะ เออ เบิ่งหั่นแหละพี่น้อง เบิ่งตามสภาพหั่นแหละ แม่ตกแม่ก็จมจืดใช่ไหม แต่จืด มันก็จังสิอันนี้อันนี้ เออ บ่แม่นว่า จักสิว่าจังใด บ้านนาละโองใส่โสมา จะว่าแม่ นั่นแหละจ้ะ แปลมา ซ้ำนี่ก่อนพี่น้อง เอาโต๊ะนี่มา เอาตั่งมานั่งพี่ นี่นี่ นี่เอาตั่ง เอาตั่งนี่ แล้วก็ไปเอาตั่งอยู่ใน ป๊าด ตัวอะไรนะ อะไร ง่ายกุ้มกุ้ม น้อย มึงจูดยังนะน้อย